ลงทุนบ่หลาย แต่ผลตอบแทนที่เจ้าจะหลงฮัก มื้อนี้เฮามีช่องทางมาให้กับรายได้แบบเจ้าของโรงงาน โดยที่เจ้าบ่ต้องจ่ายเงินลงทุนสร้างโรงงานเอง กับการเป็นพาร์ทเนอร์ฮับผลิตแบรนด์ผลิตสินค้ากับโรงงานของเฮา เจ้าสามารถเลือกได้เลยว่าเจ้าจะฮับผลิตสกินแคร์ อาหารเสริม หรือเครื่องสำอางเนาะ เจ้าสามารถเลือกเจาะตลาดได้เลย ข้อดีก็คือเจ้าบ่ต้องจ่ายเงินลงทุนสร้างโรงงานเอง ก็สามารถฮับกำไรแบบเจ้าของโรงงานได้ ลูกค้าเจ้าที่แนะนำมาสั่งผลิตกับโรงงานของเฮา เจ้าจะได้ 10 เปอร์เซ็นต์จากมูลค่าเนื้อการผลิต และที่สำคัญ โรงงานจะแบ่งกำไรให้แบบนี้ทุกๆครั้ง ทุกๆล็อตที่ลูกค้าเจ้าสั่งผลิตกับโรงงาน ถึงแม้นว่าครั้งต่อๆไปลูกค้าบ่ได้ดีลตรงจากเจ้าก็ตาม ดีลตรงจากโรงงาน แต่โรงงานก็แบ่งกำไรให้คือเก่า นี่คือการเฮ็ดเวียกแบบฉลาด เฮ็ดเวียกครั้งเดียว แต่สามารถเก็บเกี่ยวได้ตลอดเลย ทุกๆครั้งที่ลูกค้าสั่งผลิต เฮาก็ได้ โอ้โห บอกเลย เวลาเฮานอนหลับอยู่ ก็มีคนเฮ็ดเวียกให้กับเฮา นี่แหละคือคนฉลาด มื้อนี้เจ้าต้องการอยากจะสร้างรายได้แบบเจ้าของโรงงาน โดยที่เจ้าบ่ต้องลงทุนสร้างโรงงานเอง ฮับกำไรแบบนี้เนาะ นี่คือการสร้างรายได้แบบบ่ต้องลงทุนสร้างโรงงานเอง ก็ฮับกำไรแบบเจ้าของโรงงานได้แล้ว และถ้ามื้อนี้เจ้าต้องการอยากจะสร้างรายได้แบบนี้เนาะ ถึงแม้นว่าตอนนี้เจ้าเป็นมือใหม่ เจ้าบ่ฮู้ว่าจะปิดดีลลูกค้าแนวใด แนะนำลูกค้าแนวใด เฮ็ดการตลาดแนวใด บอกเลย เจ้าสามารถเข้าไปเรียนรู้ในกลุ่มนี้เลย กลุ่มคอมมูนิตี้ที่อาจารย์มีซัพพอร์ตให้เนาะ บ่ว่าจะเป็นความรู้ เทคนิค เคล็ดลับ และที่สำคัญมีเครื่องมือให้กับเจ้าพร้อม มื้อนี้ถ้าเจ้าพร้อมที่อยากจะสร้างรายได้ ก็สามารถเข้าไปอยู่ในกลุ่มนี้ เพื่อฮับช่องทาง เพื่อฮับรายได้แบบเจ้าของแบบนี้เนาะ แค่เรียนรู้แล้วเอาไปลงมือเฮ็ดก็สามารถฮับกำไรได้แล้ว อยากจะเข้ากลุ่มนี้ฟรี บ่ได้เสียค่าใช้จ่ายใดๆ ทักแชทหรือจิ้มลิงก์หน้าโปรไฟล์ เพื่อเข้ากลุ่มนี้ไปสร้างรายได้เลย แล้วเจอกันในกลุ่มนะ